현대자동차가 상품성을 대폭 강화한 엔트리 SUV 더 뉴 캐스퍼를 출시했습니다. 더 뉴 캐스퍼는 2021년 출시 이후 3년여 만에 새롭게 선보이는 상품성 개선 모델로 캐스퍼의 강점인 아이코닉한 디자인을 계승하면서 고객들이 선호하는 안전 편의 사항을 알차게 담아 상품성을 더욱 향상시킨 것이 특징입니다. 더 뉴 캐스퍼는 기존 모델의 아이코닉한 디자인 위에 SUV만의 단단함을 부각한 외장 디자인과 고급감이 더해진 실내 디자인을 입혀 한층 세련된 이미지를 구현했습니다. 전면부는 LED 프로젝션 헤드램프가 적용된 블랙 하이그로시 라디에이터 그릴과 널찍하면서도 입체감 있는 프론트 범퍼 및 스키드 플레이트가 자연스레 어우러지며 한층 단단한 인상으로 거듭났습니다. 측면부의 신규 17인치 알로이 휠과 후면부의 새롭게 디자인된 리어 램프는 더 뉴 캐스퍼의 세련미를 부각시켜주고 전면부와 통일감 있게 디자인된 리어 범퍼와 스키드 플레이트로 캐스퍼 특유의 아이코닉한 이미지를 완성했습니다. 특히 공기 저항을 최소화하는 라디에이터 그릴 부위, 공력 설계를 비롯해 주행 시 차체를 둘러싼 공기 흐름을 최적화할 수 있는 휠 디자인을 적용함으로써 기존 모델 대비 약 6% 개선된 0.34의 공력 계수를 달성했습니다. 현대차는 고객의 목소리를 담아 더 뉴 캐스퍼에 다채로운 안전 편의 사항을 보강해 경차를 뛰어넘는 안전성과 고객 편의성을 제공하는데요. 먼저 지능형 속도 제한 보조, 크루즈 컨트롤을 기본 탑재하고 고속도로 주행 보조, 전방 충돌 방지 보조, 스마트 크루즈 컨트롤 등을 추가로 구성해 동급 모델에서는 찾아보기 힘든 첨단 운전자 보조 사양을 갖췄습니다. 이어 동승석 도어에도 버튼 타입 아웃사이드 도어 핸들 스위치를 추가해 도어 개폐 편의성을 향상시켰으며 정차 시 제동 상태를 유지해주는 오토홀드 기능이 포함된 전동식 파킹 브레이크를 추가해 주행 및 주차 편의성을 강화했습니다. 이와 함께 뛰어난 시인성을 제공해주는 10.25인치 내비게이션을 비롯 내비게이션 무선 업데이트, 현대 카페이, 카투홈, 자연어 음성인식, 개인화 프로필 등이 적용된 인포테인먼트 시스템을 탑재해 운전자 편의성을 끌어올렸습니다. 주행 중 차체 진동과 스티어링 휠 진동 저감을 위한 보강도 이루어졌으며 엔진 룸의 진동과 소음을 줄여주는 절연 부품인 엔진 마운트 인슐레이터 크기를 키우고 차체와 스티어링을 연결해주는 카울 크로스바의 체결점 강성을 증대시키는 등 세심한 개선을 통해 기존 모델 대비 향상된 정숙성을 구현했습니다. 더 뉴 캐스퍼의 판매 가격은 기본 모델 스마트 1460만원, 비에센셜 1680만원, 인스퍼레이션 1980만원이며 벤 모델 스마트 1450만원, 스마트 초이스 1550만원입니다. 한편 현대차는 캐스퍼 일렉트릭의 기본형 모델인 프리미엄 트림도 새롭게 선보였습니다. 캐스퍼 일렉트릭 프리미엄 트림은 현대차 그룹 LG 에너지 솔루션 합작 법인에서 생산하는 42kWh NCM 배터리를 탑재해 278km에 달하는 1회 충전 주행 가능 거리를 확보했습니다. 동시에 10.25인치 내비게이션, 전동식 파킹 브레이크 등 고객 선호 사양들을 기본으로 적용하고 전방 충돌 방지 보조, 지능형 속도 제한 보조 등 안전 특화 사양을 추가 운영합니다. 캐스퍼 일렉트릭 프리미엄 트림의 판매 가격은 환경 친화적 자동차 고시 등재 완료 후 세제 혜택 적용 기준 2,740만원으로 책정돼 정부 및 지자체 보조금을 더하면 지역에 따라 1,000만원대로도 구매가 가능할 것으로 기대됩니다. 현대차는 이번 캐스퍼 일렉트릭 프리미엄 트림 출시로 합리적인 가격의 전기차 라인업을 강화함으로써 전기차를 향한 시장의 관심을 더욱 높인다는 계획입니다. 구독과 좋아요 그리고 알림 설정하셔서 매주 자동차에 대한 다양한 설명 들어보시고 설명 영상뿐만 아니라 화물차 계약 영상, 매매 영상 다양하게 있으며 디젤 트럭 어플을 통해 화물차, 영업용 번호판, 최고가 견적 실시간으로 받을 수 있으니 많은 관심 부탁드립니다. 감사합니다. Searching for greatness in a sea of the dying and shameless, a sea of the aimless. I don't wanna be one of the nameless.